씨. 재채기. 재채기 할 줄 몰랐어. 되게 쑥스럽다. 재채기 하니까 되게 쑥스럽네. 아 웃겨. 나 지금 나 너무 웃겨갖고. 진짜. 와 제가 이것도 V앱도 어쨌든 엄연한 방송이니까 제가 방송하면서 재채기 한 거 처음인 것 같은데 쑥스럽네요. 예. 쑥스러워. 이렇게 뭐 준비해 왔는데 치. 왜 계속 재채기가 나오는 거야? 웃겨. 미치겠다. 어쨌든 이게 로봇이가 헤이치. 그래. 치. 정말 진지하게 우리 그는 여기 있지. 제피가 뭐라고? 우리가 나서면 못 맞지. 못 맞겠지. 우리 그는 여기 있지.